މި ރޯދަމަހުގަވެސް ރޭ އަޅުކަންތައް ކޮށްފަވެސް ހަގީގަތުގަ އޭނަ ދައްކާކަށް ބޭނުމެއް ނުވޭ އިނގޭތޯ. އެކަމަކު ފަހުން އައިސް ޝައިޠާނާ އޭނާގެ ވިސްނުމަށް ވައްދާދެނީ ކޮންމެވެސް ގޮތަކުން މީހުންނަށް އަންގަން ވާނޭ ތި އަޅުކަން ކުރާ ގޮތް. އެހެންވެގެން އޭނަ މި ހަދާ ގޮތަކީ މިސާލަކަށް ގޭގަ ވަރަށް ރަނގަޅަށް ހަމަ އިޚްލާޞްތެރިކަމާ ﷲ އަޅުކަން ކޮށްފަ، ދެން ޝައިޠާނީ ވަސްވާސް އެހެން ވައްދަމުން ވައްދަމުން ގޮސް އެންމެ ފަހުން ރައްޓެއްސެއްގެ ހާލު ބަލާލަން ގުޅަނީ. އެއްވެސް ހާލެއްގަ ރޭގަ އަޅުކަން ކުރި ގޮތުގެ ވާހަކަ ކިޔާދޭކަށް ނޫން. ހާލު ބަލާލަން. ހަލޯ، އައްސަލާމު ޢަލައިކުމް. ކޮބާ މުޙައްމަދު؟ ހާދަ ދުވަހެއް ވެއްޖޭ ދޯ ނުގުޅޭތާ؟ އަސްލު މި ގުޅާލީ ހަމަ މުޙައްމަދު މަތިން ހަނދާންވެގެން. އަސްލު މި މައްސަރުގަ ވަރަށް އަޅުކަން ކުރަން ވާނެ ދޯ؟ އަހަރެން ވެސް ރޭގަ ހާދަ ގިނައިރު އިނީމޭ. މިހެން ގޮސް އެކި ވާހަކާގެ ތެރެއިން ހަގީގަތުގަ މި ގުޅީ ތިމާގެ އަޚާގެ ހާލު ބަލާލަން. އެހެންނަމަވެސް ވާހަކާގެ ތެރެއިން އޭ އަހަރެންގެ ދަރި، އަހަރެން ގޮވައިގެން ރޭގަ ހާދަ ގިނައިން އަޅުކަން ކުރިއޭ. ނޫނީ އަހަރެން ރޭގަ މި ޚަތިމު މިވެނި ވަރެއް ކޮންމެހެން އެ ވަރަށް އުނދަގޫވިއޭ ރޭގަ ޖެހުނު އާޔަތެއް. އެ އާޔަތް ކިޔަވާ މިހެން ގޮސް އެ ވާހަކާގެ ތެރެއިން ލާފަ ގޮސް ކޮންމެ ރެޔަކު އަހަންނަށް ކުރެވޭ މިވެނި ވަރަކަށް ޚަތިމު. ކޮންމެއަކަސް ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މީ ވަރަށް ބިރުވެރިކަން. ބައެއް މީހުން ޖަނާޒާއެއް، މީހުންގެ މިސާލަކަށް މި އޭނައަކީ ދުވަހަކުވެސް މިސާލަކަށް ދަހިވެތިވާ މީހެއްވެސް ނޫން މި މީހަކު މަރުވެގެން އެ ޖަނާޒާއިން ހާޒިރު. އެކަމަކު ހަގީގަތު ހާދަ ސަވާބު ބޮޑު ކަމެކޭ. މީހެއްގެ މައްޗަށް ޖަނާޒާ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ އޭނަ ޤީރާތެއްވޭ ޙަދީޘް އަންނަނީ. އަދި އެފަ އޭނަ ވަޅުލެވެންދެން ގޮއްސި ކަމުގަ ވާނަމަ ދެ ޤީރާތުވޭ. ޤީރާތުގެ މިންވަރުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ މި އުޙުދު ފަރުބަދައާ ރަނުން އެ މިންވަރަށް އޭނަ ސަވާބު ލިބޭނެ ކަމަށް. لا إله إلا الله. އެކަމަކު އެ ހަގީގަތު އެ ދަހިވެތިކަމެއް އޭނަގެ ނުހުރޭ. އެހެންނަމަވެސް އޭނަގެ ރައްޓެއްސެއްގެ މަންމަ މަރުވި. މަރުވީމާ އެ ރައްޓެހި މީހާއަކީ ނުވަތަ ގޭ، މި އޮފީހުގެ ބޮސްގެ މަންމަ މަރުވި. އެހެންވީމަ ބޮސް ކައިރި ވައިވެސް އޮންނާނީ ނޫނީ ބޮސް ތިމަންނައަށް އަދި އިތުރަށް ރަނގަޅަށް ކަންތައް ކޮށްދޭނެސް ބޮސްގެ މަންމަ މަރުވާއިރުގަ ހުންނަން ޖެހޭނެތާ. އެހެން އެކަމަށްޓަކާ މިދިޔައީ. ލޮބުވެތި މުސްލިމް އަޚުން، މައްސަލައެއް ނޫން ރައްޓެއްސެއް. އޭނަ ކުރިން އަދި މި މީހެއްގެ ކަށުނަމާދު ނުކޮށް ހުއްޓާވެސް މި އެކުވެރި މީހެއް ތިމާގެ މީހެއްގެ ޖަނާޒާއަށް ހާޒިރުވުމަށްޓަކާ ދިޔުން އެއީ ކީއްވެގެންތޯ؟ ގިނަ މީހުން ގިނައީ ވަރަކަށް އެމީހެއްގެ މި ޝަފާޢަތްތެރިކަން ގަބޫލު ކުރެވޭނެ ކަމަށް ޙަދީޘްގަ އައިސްފަވޭ. އެ ޖަނާޒާގަ ނަމާދު ކުރެވޭ މީހުންގެ އަދަދު ގިނަވާ ވަރަކަށް. ކޮންމެއަކަސް އޭނަ އެ ގޮތަށް ދިޔުން މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް ގޮއްސަ ވެސް މި ބަލަނީ އެއްކަލަ މިސްކިތުގަ އެ ނަމާދު ކުރެވޭ ހިނދުގަވެސް އެއްކަލަ ބޮއްސަށް އަހަރެން ފެނޭތޯ، ކުރަން ހުއްޓާ ފެނޭތޯ. އެހެންނަމަވެސް މީހުން ގިނަކަމުން ނުވެ ފެނުނު. ނުފެނުނީމަ ދެން އެއްކަލަ ވަޅުލާން ގޮސްވެސް މި ހަގީގަތުގަ އެއްކަލަ އޭނަ ވަޅުލުމުގެ ދަރުމަޔާ ސަވާބު ހޯދުމަށް އޭނަ ހެޔޮދުޢާ ކުރާކަށް ނުހުރެ ހުރެގެން މި ހޯދާ މި ބަލަނީ ބޮސް ފެނޭތަ؟ ނޫނީ އެ ތިމާގެ މީހުން، އެ މީހުންނަށް ފެނޭތަ މާ އައިސް ހުރިކަން؟ ނުފެނުނު. މިސާލަކަށް އޭނަ އިޙްސާސް ކުރެވި ނުފެނުނީއޭ. އެހެންވެ އެވަރުން ވެސް ނުފެނިގެން ބައްލަވާ އެ ދެއްކުންތެރިކަން ހުރިކަން މި އެނގެނީ އަނެއްކާ މި ގުޅާލަނީ. ގުޅާލާ ބުނާ، އޭ އަހަރެން ވަރަށް ދެރަވިއޭ އިނގޭ، އަހަރެން ވެސް ދިޔާމޭ، އަހަރެން އެތާ ހުރި ނުފެނުނު ދޯ؟ ކޮންމެސް ގޮތަކުން ވެސް އަންގާލަން ބޭނުންވަނީ އޭނަ އެ ޖަނާޒާގެ ބައިވެރިކަން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މީ ވަރަށް ބިރުވެރި ކަންތައްތައް. އަޅުގަނޑުމެންގެ އެ ހެޔޮ ޢަމަލުތައް ކުރުމުގަ، ޚާއްޞަކޮށް މި ރޯދަމަހު ކިތަން ކިތަން ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. އެކަމަކު އަޅުގަނޑުމެން އިޙްސާސް ނުކުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އޭގެ ނަތީޖާ ޤިޔާމަތް ދުވަހުން ފެންނަ ދުވަހު އަޅުގަނޑުމެން ބިރުގަންނާނެ. އެ ދުވަހު ހަމައެކަނި ﷲ އަށް ޚާލިޞްވެ ތިމަންނަ މިކަން ކުރަން. ކީއް ކުރަންހޭ ތިމަންނަ މީހަކަށް ދައްކަން މިކަން ކުރީ؟ ބޭކާރޭވީ. ކޮން ފައިދާ؟